ร้านไก่ผัดซอสเกาหลี อยู่บัสเทอร์มินอล เป็นร้านแรกร้านความทรงจำ ตอนพาลูกชายเข้ามาอยู่เกาหลีใหม่ๆ เทิงแม่เทิงลูกบ่ได้ภาษา แต่ว่าอีแม่ก็พาลูกหากินอาหารเกาหลีได้ พาลูกชายหาย่างอ่านโตหนังสือ ย่างสัมผัสร้านอาหารเกาหลี พาลูกย่างไปทั่วทีปทั่วแดน ย่างไปเรื่อยเปื่อย ได้มาเจอร้านอาหารเกาหลีอยู่บัสเทอร์มินอล เป็นร้านไก่ผัดซอสเกาหลี มีเมนูมากมายให้เฮาเลือก บ่ได้มีแต่ไก่ มีฮอดปลาหมึก เป็นเซตแล้วแต่เฮาสิเลือกเอา หลังจากนั้นก็ติดใจร้านอาหารเกาหลี แวะมาบัสเทอร์มินอลยามใดก็เข้าร้านนี้ตลอด เมนูที่เฮาเลือกหน้าตาสีสันก็เป็นตาแซ่บ มีใบผักใบหญ้าใบงาให้เฮาเมี่ยง มีพันจันกิมจิให้เฮาเสริมเข้าไป จับใส่เข้าไปปนกัน กินคำใหญ่ๆ ตาสวด มีความหวานความมันอมเปรี้ยว เพราะว่าเฮาใส่หัวบูดองกิมจิเข้าไป ผสมกับไก่ซอสเกาหลี มีชีสเยิ้มๆ นำพร้อม แล้วก็มีน้ำซุปนัวๆ ฮ้อนๆ ซดลงคอดี น้ำซุปเพิ่นก็หอมแซ่บ กินเข้าไปเมี่ยงกับใบงาก็หอมคัก หรือว่าเฮาสิกินแต่เปล่าๆ ก็หอมเทิงซอสเทิงงา กินแบบใดก็แซ่บเบิด ร้านนี้กินประจำจนติดใจ ผู้ใดบ่เชื่อก็ลองมาแวะซิมเบิ่ง หลังจากนั้นก็มักชวนหมู่มากินนำ พาหมู่มากินสองรอบสามรอบแล้ว เวลามาหาเลาะซื้อเสื้อผ้านำแถวบัสเทอร์มินอล บางเทื่อก็พากันมากินแต่ข้าวซื่อๆ ก็มี พากันกินเหลือติดก้นกระทะหม้อ ก็ได้มีการสั่งข้าวมาตบท้าย พนักงานเพิ่นก็เอาข้าวมาลงคนใส่กับหม้อกับน้ำซอสที่เหลือ คนจนมุ่นอุ้ยปุ้ยมุ่นเอเล่ คนไปคนมาจนกล้ามแขนขึ้น เปิดไฟแฮงๆ ให้ไหม้ก้นหม้อ ไหม้ข้าวที่ติดกับกระทะ ที่เพิ่นเฮ็ดแบนๆ ติดก้นหม้อไว้ ความแซ่บข้าวไหม้หอมๆ ตักเข้าปากจนหอมหินๆ ขึ้นฮูดัง เป็นเอกลักษณ์ของทางร้าน